오늘 경기 상당히 중요한 경기인데요. 그만큼 팽팽한 배트하지 않았습니다. 높은 공 볼입니다. 스트라이크를 꽂아넣었습니다. 타자 주저하지 않고 골라냈습니다. 볼입니다. 배트가 힘없이 돌아가네요. 연습생 시절 장동훈 선수가 타석을 향합니다. 하마이글의 레전드 장동훈 선수 최초의 45만 타자 연습생 신화 이 선수가 등장하면 모든 투수 니다 투수가 볼 날아가는 안타입니다. 정확히 배트에 맞췄습니다. 안타. 투수가 참 피곤하죠. 저렇게 안타를 쳐대면 스트라이크를 살짝 걸쳤습니다. 타자가 공을 잘 골라냈네요. 투수 다섯 개 서교수 서건창 선수입니다. 대한민국 최초의 200 안타 서교수 서건창 선수가 등장. 좋은가요? 삼진을 잡아냈습니다. 투수에게서는 타석에게 이정훈 선수입니다. 정교한 타격과 빠른 발을 운전한 이번에 이정훈 선수가 등장합니다. 투수가 공 날아갑니다. 여기서 안타가 터집니다. 안타. 이 선수 오늘 배팅 타이밍 정말 잘 맞춰요. 스트라이크를 꽂아넣었습니다. 타자가 너무 큰 공만 노리네요. 헛스윙입니다. 수비수가 플라이볼을 처리합니다. 아웃입니다. 타자가 너무 큰 공만 노리네요. 헛스윙입니다. 수비수가 공 날아갑니다. 절묘하게 떨어지는 안타입니다. 아웃입니다. 아웃. 투목공 부산의 정신적 지주 김도수가 타석에 섭니다. 파울입니다. 스윙입니다. 완전히 타석에게 오지환 선수입니다. 강한 어깨 대한민국 최고의 유격수 오지환 선수가 타석에 들어섰습니다. 스윙을 통과하는 공 하나가 스윙 나갑니다. 볼입니다. 파울입니다. 타자가 멀리 갑니다. 외야로 나갑니다. 에이스가 공을 잡아냈습니다. 아웃입니다. 타자가 멀리 갑니다. 외야로 나갑니다. 스미스 뜬 공을 안전하게 떨어뜨렸습니다. 이승엽 선수 밀어쳐서도 홈런을 못잘 치기 때문에 잡았습니다. 수비에 교과서네요. 이 선수 대단한데요. 날아가서 잡아냅니다. 잡네요. 스트라이크입니다. 파울입니다. 이 상황에서 바라만 보고 있는 수비는 아쉽습니다. 투수가 감독에게 99에 선수를 교체하는데요. 투수 결국 해고됐어요. 수비수가 공 날아가는데요. 웨이스가 잡아냈습니다. 스트라이크를 살짝 걸쳤습니다. 공에게 배트가 따라나옵니다. 타자 3진으로 밀어납니다. 오늘 2타자 1타수 무한인데요. 오늘 아주
아직 안타가 없네요. 타자가 잘 쳐내냈습니다. 수비수가 공 날아갑니다. 중견수가 잡았습니다. 파울입니다. 파울입니다. 배트가 닿지 않았습니다. 타석에 이강돈 선수입니다. 다이나마이트의 마지막 퍼즈 이강돈 선수가 타석에 들어섰습니다. 파울. 쳤습니다. 파울. 좌익수 쪽입니다. 수비가 공을 안정에 잡아서 아웃시켰습니다. 뒤로 나갔습니다. 스트라이크. 수비수가 공 날아갑니다. 아웃입니다. 마지막 회. 오늘 안타 하나 기록했습니다. 지난 선거 때 좋았어요. 공 날아갑니다. 수비수가 플라이를 처리합니다. 아웃입니다. 오늘 이 타자 1타석 무한타예요. 오늘 경기 수비수가 공 날아가는 수비수가 잡지 못했습니다. 안타. 이 선수 밀어쳐서 안타를 만들어내네요. 오입니다. 타자가 잘 쳐내냈습니다. 스트라이크 끊어냈습니다. 스트라이크. 오늘 이 타자 1타수 무한타예요. 오늘 안타가 없네요. 투수가 마운드를 나갑니다. 투수가 큰 것으로 보이는데요. 여기서 감독이 어떤 생각을 하고 있을까요? 꽉 차는 공 타자가 손도 못 댔습니다. 넘어갑니다. 전체를 더 벌리네요. 공격을 주는데 더 벌리네요. 오늘 이 타자 1타수 무한타예요. 오늘 아직 안타가 없네요. 꽉 차는 공 타자가 손도 못 댔습니다. 수가 너무 조심하는데요. 볼입니다. 아웃입니다. 투수에서는 오늘 안타 하나 기록 중입니다. 지난 선거 때 많이 좋았어요. 수비수가 공 날아가는 이로 안타네요. 쳤습니다. 안타. 멘트에 톡톡히 잘 맞추는데요. 오늘 이 타자 1타수 무한타인데요. 오늘 경기 아직 불러와 있는데요. 스트라이크를 통과하는 공 타자가 스윙 나갑니다. 끝이 좋아요. 오늘 이 타자 1타수 무한타인데요. 오늘 경기 유격수가 잡았습니다. 세이브 됐습니다. 수비수가 공 날아가는 절묘한 코스로 공 날아갑니다. 안타입니다. 감독에게 고심 후에 선수를 교체하는데요. 감독의 생각을 한번 믿어볼까요? 뒤로 나갔습니다. 수비수가 공 날아갑니다. 운전 안타입니다. 그렇죠. 저렇게 쳐야 되거든요. 세이브 됐습니다. 수비수가 공 날아갑니다. 여기서 안타가 터집니다. 안타. 세이브입니다. 세이브. 오늘 이 타자 1타수 무한타인데요.
오늘 아직 안타가 없네요. 경기 끝났습니다. 오늘 양팀 정말 대단한 경기였습니다. 타자가 볼을 몰라냈습니다. 3루수 잡았습니다. 이종범 선수는 원래 또 위험해요. 내야 스피드들은 파울입니다. 볼입니다. 볼입니다. 타자 기다렸습니다. 스트라이크. 파울이네요. FA 최용우 선수가 타석에 들어섭니다. 최용우 선수, 정우와 정교하고 같은 최고의 좌타자 최용우 선수입니다. 수비가 공을 안정에 잡아서 아웃입니다. 스트라이크를 통과하는 공 타자가 헛스윙을 합니다. 중견수 쪽입니다. 수비수가 플라이볼을 처리합니다. 아웃입니다. 수비수가 공을 2루수로 잡아 아웃입니다. 수비수가 공 날아가는데요. 오익수가 잡았습니다. 나성범 선수가 타석에 들어섭니다. 2회 메이저리그를 꿈꿉니다. 나성범 선수가 타석에 등장합니다. 공이 배트가 따라나옵니다. 타자가 공을 잘 골라내는데요. 볼입니다. 파울이네요. 쳤습니다. 수비수가 공을 따라갑니다. 아웃입니다. 대한민국 최고의 파워부터 산산하이 그가 타석이 꽉
좋은데요. 볼을 골라냈습니다. 파울입니다. 쳤습니다. 중견수 쪽입니다. 우익수가 잡았습니다. 타자가 볼을 골라냈습니다. 코스 스트라이크를 채워넣습니다. 따라가서 키움의 4번 타자 박병호 선수 4년 연속 홈런 한 번 기록할 정도로 파울. 수비수가 공 날아가네요. 수비를 완전히 가리는 안타입니다. 이 선수 스윙 메커니즘이 참 좋네요. 꽉 차는 공 타자가 손도 못 댔습니다. 스트라이크. 타자가 깜짝 놀랐습니다. 스트라이크입니다. 삼진아. 스윙을 못했는데요. 배트에 공이 맞질 않네요. 쳤습니다. 파울. 수비수가 공 날아갑니다. 수비를 완전히 가리는 안타입니다. 이 선수 완전히 자기 스윙으로 안타를 만들어내네요. 꽉 차는 공 타자가 손도 못 댔습니다. 스트라이크. 스트라이크를 통과하는 공 타자가 스윙을 합니다. 삼진아. 이번 공은 상당히 위력적인데요. 파울. 수비수가 공 날아가네요. 오익수 잡을 수 없습니다. 안타입니다. 이 선수 완전히 자기 스윙으로 안타를 만들어내네요. 수비수가 공 날아가네요. 수비수가 플라이볼을 처리합니다. 아웃. 한국을 대표하는 포수로 양의지 선수가 등장합니다. 두산 안방만으로 8시즌을 활약했고 2019년 FA 자격으로 NC 다이노스로 찾았습니다. 수비수가 공 날아가는 유격수가 어렵지 않게 뜨거움을 잡아냅니다. 정확하게 스트라이크를 꽂아넣었습니다. 찾았습니다. 수비수가 공 날아가네요. 아웃입니다. 타석에 김종국 선수입니다. 마라마라와 높게 떴습니다. 오익수가 잡았습니다. 오늘 2타자 1타수 무안타인데요. 오늘 경기 아직 안타가 없는데요. 수비수가 공 날아갑니다. 수비가 공을 안전하게 잡아서 아웃시켰습니다. 스트라이크를 채워넣었습니다. 쪽 꽉 차는 공 타자가 손도 못 댔습니다. 스트라이크. 수비수가 공 날아가네요. 수비수 뜬 공을 안전하게 처리했습니다. 수비수가 공 날아갑니다. 오늘 2타자 1타수 무안타인데요. 오늘 아직 안타가 없네요. 공을 살짝 걸쳤습니다. 타자 기다렸습니다. 스트라이크. 쳤습니다. 수비수가 공 날아갑니다. 저 스윙에서 저런 스윙이면 맞으면 툭툭 날아가거든요. 쳤습니다. 수비수가 공 날아가네요. 중견수가 잡았습니다. 공격에 걸지는 않아요. 저는 아니군요. 그러는데요. 볼을 골라냅니다. 잘 골라내네요. 내립니다. 스트라이크를 채워넣습니다. 오늘 2타자 1타수 무안타인데요. 오늘 경기 아직 안타가 없는데요. 완전히 빠지는 공
타자가 배트를 멈췄습니다. 볼. 오른쪽으로 타자 기다렸습니다. 스트라이크. 감독이 90후에 선수를 교체하는데요. 투수 꽤 괜찮은 선수예요. 기대됩니다. 삼진아. 오늘 1타수 1안타입니다. 지난 타석 때 감이 좋았어요. 감독이 90후에 선수를 교체하는데요. 투수 어느 정도의 구위를 수비수가 공을 따라가네요. 수비가 공을 안전하게 잡아서 아웃시켰습니다. 낮은 코스로 타자의 배트가 닿지 않았습니다. 헛스윙. 수비수가 공을 따라갑니다. 좌익수 잡아냅니다. 오늘 안타 하나 기록 중입니다. 지난 타석 때 감이 좋았어요. 수비수가 플라이 경기 종료.
아,